결혼 4년차 아내의 이야기. 만성 비염으로 코골이가 심한 편이라 먼저 각방 쓰자고 남편한테 제안했는데 남편은 괜찮다며 꿋꿋이 옆에서 자겠다고 함. 문제는 아내가 코를 골 때마다 남편이 엽기적인 방법으로 아내를 깨운다는 건데, 귀에다가 꽥 소리 질러서 깨운다고 함. 아내가 깜짝 놀라서 하지 말라고 경고하고 다른 방으로 가도 남편은 졸졸 따라와서 코 골 때 소리를 꽥 지른다는데 남편은 이 상황이 재밌는지 화를 내도 낄낄대며 웃어 넘기고, 아내는 참다 메디너스 코리아에서 양압기를 구매함. 그런데 양압기 사용한 뒤로는 코골이가 말끔하게 사라져서 남편은 재미없는지 아내보다 먼저 잠들고 아내도 그 덕에 푹 잘 수 있게 됐다고. 메디너스 코리아는 24시간 전문 상담센터를 운영하고 있어서 사후 관리도 걱정 없음.